36樣樣難過。36樣樣難過。Sepeda邊啊？買買出來是高級了呢。買香啊，買金銀花，畫公仔啊，金銀啊，你好做講對啦，你就再買咯。Om姐姐姐生在Sony啊。Sony啊，幫姐，生在Sony啊。Om姐姐姐啊，我姐姐。 香港。 Dari Hong Kong punya ya. Sony幫姐啊，感謝你，呀。蠟燭用紙燭，手機，金銀花啊。感謝你啊，我就煙了啊，你看啊。哎，該煙，就berapa了？你看。Tempat，kan ada apa? Ya，感謝姐姐啊，buat姐姐，Sony啊，幫姐。啊，感謝你啊，煙。香紙燭。啊，金銀花果子啊，啊，果子啊。Ya，做做那，那來用。 拍張啊，拍張啥哈？ 哎，基本上兩個不買，哎。感謝我姐姐，Sony啊，幫姐啊，感謝你啊。啊。 處理幾個。 喂，開開，開開。我該下啊，該下，木馬，木馬靚靚係咪？木馬開嘛？該用哪來？要不要去？給我挑選一下。啊，中國个，中國个，再過，中國个，按過一個，按過一個。該樣接接真來，等等等等，該一把咧，該一把香呀，香个，該大把，大支大支。Kemarin中大海，kemarin。Kemarin中大海。 開啊！ 開你，開你。 開閘。 該邊个閘，開閘。感謝呀，啊，感謝分Martin juga送來哈。感謝你多多Martin呀，感謝這送來呀。 大隻哩，阿公你這盡量大哩講你啊，你看，你幾隻幾隻啊？啊，還無八個你，嘿，無分你，不到東西，嘿，毋得八個。 你叫到老王，我又个暗啊。 我是你，嘿。 咁你叫東浪來啊。等等。啊，你。 有點水了啊。 啊。我姐姐，哦，你啊，對啊，這樣好。滾啊。看那滅香了啊，對吧？全部白樣啦。買隻喇叭呢，打到去，喇叭買隻喇叭。 伯公食人家食啊，你也想你也在喊麼？啊，伯公燒个人家燒分你啊。 哦，啤酒啊，啤酒。 啊？ 啤酒大家平安啊，哈。 燒分，伯公在燒分个人家，得樣个。 大家平安啊，感謝啊，姐姐，孫子孫女啊。 就還真。 哎，孫女啊，當這孫子孫女啊。啊，點點名，我个名啊。孫女啊，當這，感謝你。孫女啊，當這啊，感謝你。哎，果子了，啊，麼个嘛變啦，嘛，我香子煮，香子煮啊啦，啊，伯公煮金銀殼啦。啊，果子嘛煎了啦，嘛煎了啦，又煎了啦。啊，感謝你啊，感謝你多多吼，啊，祝福你哦，長命百歲哦，身體健康。啊，祝福你啊，身體健康，長命百歲。莫講阿姆，講阿姆啊，大家講。莫講阿姆師傅呢，啊，班桂林，很近，很近桂林哦。該搣好，該無該搣好，哎。我較暗快啊。來，感謝分你啊。算你啊，單子啊，ini蠟燭呢，Martin udah送過來啊，蠟燭，伯公个啊，一對啊。啊，楊子珠啊，楊子珠啊，啊，佢新田啊，新田，兩開啊，所以伯公豬啊，伯公豬啊，伯公豬，伯公豬了，啊，金銀殼吼，金銀殼啊。啊，會加萬年，加萬年了啦，啊，又加萬年了，啊，加萬年了，啊，又加萬年了吼。个本了，這個萬人了。啊，萬分感謝你，感謝分所有个團隊啊，萬分感謝。啊，你看這個本日个事哇，這個，可以用講个啊，看到啊？看到啊？啊，該本日个事啊，感謝分這所有个團隊啊，可以用講个啊。點隻撳下音你先，皮啊撳下音師傅，聽你到你講師傅，現場到你到你好个，啊，你講師傅聽你到呢，佢撳下音出來，你不過你紅跳呢，啊，點啊，撳下音呢，你講師傅你聽你了，現場到你了。經驗都變好啊，你會知。經驗都變好，該你話變輕啊。啊，師傅，你本有好當啦，經驗啦，吼，經驗了，啊，經驗了，師傅。無加，加暗暝無嘛，師傅來啊，無嘛。哎，白天嘛，還歪皮。啊，無去加暗啊，有陣陣叫啷啷个啊，無嘛無嘛，快嘛無嘛菜，無加無嘛菜的，無落無嘛落香港个，好吧？你咪照顧好，吼。有了買香紙做个啊，師傅，啊，買果子了个啊，啊，你照顧佢哦，生活頭路平安順利利哦，啊，在香港个吼，我也香港阿姐哦，算你啊，當姐哦，你嘛含嘛送來啊，你咪照顧嘛變了哦，啊，工作生活順順利利咯。啤酒哦，啤酒个大家大家家講平安咯。無加暗暝呢，大家無加暗暝來，大家暗暝，零零咯。呀，愛食啊食啊，來這個，空氣黏黏，空氣黏黏，空氣黏黏啊，空分我幹嘛呢？分你，分你，那打飛機吧。啊，做來啦。做恁樣做穩穩呢。係佢袂無出鑊嘛，落香港咩落，做落來啊，吼，袂落，無落到鑊嘛呢，啊，落香港來。啊，所有朋友，真好啦。買了買，買那個用啊。啊，我手啊。哎呀。𠊎去个人先知，做做樣先落去，做做个。做做去先生个有壓力啊。你這時間無搣條，無搣多條，咁樣，佢搣搣落去啊。我一般在比較，比較自家平平安安，無災無難。啊，白帶老媽，會安吉白帶老媽。哎，真好啦。燒啊，真係吧，燒。燒啊，真係啊。真係吧，燒啊。真正係燒，真係嚇死啊。Gendut jangan lah. Mai oh, mai oh, mai oh. Laban eh. Mai laban eh. Mai laban eh. Yang eh, yang. Yang eh. Yang. 你看有鐳買隻laban个拍煞了。買隻laban拍煞了。你看有鐳買，換大細laban，你買這買，換大細。 我無大細，無辦大細，你買叫我隻大細走。 啊？買隻咩？哎。你這个果子擺盤呢，該樣辣落七隻七隻。七隻，啊，七隻，七隻，七隻。431啊。啊，kopi mang ke bos sepo. Mang ngasih mui ji dah, kang asai ka kopi. Ini sih ya. Saya ya. Wei siap, mai kopi mang, mang lim pan ha, di wei so ha di. Hai wa. Mai kopi mo si pan ha si. Biasa koi chong lah, buat pan eh. Guna lah. So apa kopi ah? Mai kopi apa isen so lah. Di wei ji ni ah. Kopi ni lah. Kong ki pan ni mai ki kiao. 講佢反正買佢會大叫啊，你若分人講佢反正買，台灣貨幣係來个。Jan, Jan, siapa? Tasan ah, Jan. Tasan HP ah. Pinjam papa tasan HP bawa sini. 去啊。哎呀，師傅咧，緊張个啊。𠊎講大學咧，緊張好命啊，係吧？緊張好命啊。緊張好命啊，大家講。佢兩輪兩輪生日，你應該改做。呀，佢兩輪兩輪生日啊，有人改做啦。佢緊張好命啊，真个佢強个命啊。佢係鬼啦，緊張好命啊。佢兩輪兩輪生日，你改做。哎，一定啊。該下都一輪話，人家去做啦。你呀，佢該樣高興啊，點興啊啦。啊，比較真實相連啊。佢比較雷王孩子咧，佢真實無浪。係啊，佢真實無浪，佢比較高啦，較高較高，毋會恁準咯。係啊，講大學真實無靈。啊，攬到根本係啦，浪个，浪个壁，無哪搖。啊，這本了送你半隻啦，毋便宜啦。Pak Miahin, selamat malam. Kerjanya kayak oleh-oleh lah. Nah, ini cuci oh. Yang situ, ini kok. Ya, 蠟燭, ya. Kerjanya 蠟燭哦。啊，一堆啊。啊，有，呀，有白有紅个啊。有這香紙燭啊，啊，新亭啊，金銀殼啊，有煙了，煙了啊，煙，感謝你煙了，你買煙个了，順了大家哦，感謝你多多。Tampalak ni sifu ulang tahun ada acara makan-makan mo. Mo, tika mo chung keteu. Tika ni mesti eh. Oh, biasa eh, oh. Biasa kai mo chung keteu, mesti teu ah, tinggi kai kai. Mo, mo. Mo lah. Tika dapat kam, kan keteu. Met karaoke band teu mo. Oh, pai tau kio teu. Mo. Ntang, ntang pai lo kio teu. An ma pa nang nang se ka ha. Jadi apa ni na? Ka kiang ma pa na. An yi siu a, ai li kai kai, ai ham yin zong hiang bo lo lui a. A, yin na. Ham yin zong ya lo lui, zong hiang bo. A, si ka yang tan tan lo hi a. Yam yam lo hi a. Ya. A, tau ku thai se ka pen yu ka. Chiu son yang yang na na. Seadanya liao a. 自家有無得罵走，該陣自家還有還一擺啊，位所靚靚个哦，啊，位所強強啊，啊，位所強強个哈，啊，地板強強个樣个，你愛休假咯，該愛麼个樣打算啊？啊，哎喲，毋認識咧，哎喲，樣本啊，本，哎喲，本事。自家無樣本事，兩班敢。你毋認識咧，會開本事啊？無來難度，無來難度。無上到橋，無上到橋，紅牙機个好啊。啊，叫做紅牙機。無來難度。這身體身心上去吼，無來難度。無來難度，大家講，無上到橋。愛到橋，愛去過橋啦，也沒到橋就會搶老虎啊。愛寄老虎啊，愛寄老虎啊！佢滅失啊，像該下，佢滅失啊！佢知道佢有滅失啊，滅沒了，佢該啊，該都滅掉了啊！啊？哎，好比淘氣咧。無。哎，該橄欖葉會香个呢。Kepalanya rambut udah panjang哦，係吧？係吧？真正udah panjang，有啥生个真會緊啊，會死。呀，無命好使，Tampalak命本下咧，會緊生个啥生个意思啊？Tampalak命本个啥本下咧，生个會緊生。你袂死啊？麼个好，麼个好，按這个咩生个Tampalak，生个會緊生啊，會緊生呀。無命好玩啊，佢个本命本下咧。啊。無命好按啊，Tampalak本个啥生手本个會緊生啊，會死啊。長毛啊，往擺人个長毛，長毛長長啊，佢無好按啊，按自家會緊生，因為惹得了，佢怕死，死老闆个啊。佢麼个好生，自家會緊生个，會緊生个，對啊。自家這個按好笑，rambut kepala itu留長來，zaman, kayak zaman muda係吧？Kayak zaman muda，留長長啊，往擺个長毛，留長長呢，總會自然長呢，留長長。你德國人有長毛，恁樣个，恁樣呢，恁樣感動很少去，沒有？就尋無啦。還講佢長長長會自然長長長有少，你panjang哦。然後就留長長个。講該阿媽，講該阿媽，大姐个，講佢舊个屋个啊，香港仔啊，落屋媽个，落香港个啊，這走个時節，無本單，無本單，走个時節呢。Lah, model rambut mirip yang, ah. 留長長。辣師傅有落無？有落無？落先啊，坐坐。坐坐，坐坐，咩落抹茶水啊，盡量抹茶水。我哋煞有一個，分好，分好，分好，燒，分好，分好，个果汁个啦，落啊，自家放下去。放下去。啊！落糖有加時攏呀？哦，無落糖，做麼个搖啊搖，斷佢啲啊。佢本來五二五啊，還要斷佢啲，我師傅要照顧哦。因為那個操作啊，3月初幾哦，3月無單个日子啊，你咪照顧哦。啊，本來啷啷个來哦。本來啷啷个來啊。你走啊，你大下走啊，你用心个走啊，你跳走啊，你跳當然贏，贏佢啲哦，吼。啊，𠊎也無本事啊，走到北買本你个雞，是講𠊎也無本事，有錯啦。啊，買麵線存了你个雞啊，用紙做了啊，蠟燭啊，根本可能𠊎也無本事啊，𠊎都講，𠊎當佢啲啊，啊，你咪要我準準个來哦，出到準準个來哦。𠊎又買一箱紙做你个雞啊。啊，有朋友家有出一啲，啊，出一啲，講你先用个200，啊，講做先用个200啊，買个箱紙做，買个麵線存，啊，seadanya擺落去用，出200錢啊，坐一堆，看中个200，𠊎買个民生村，就擺落去。Kebetulan啊，所以啊，單車當多啊，佢有四面人啊。啊，可能佢做人啊，佢咪買蠟燭來啊。啊，買蠟燭啊，買拜師傅東西啦。啊，買金銀釦啊，拜師个東西啊，佢咪買了來啊。𠊎咪萬分感謝佢啊吼。啊，佢買到厲害啊，你講佢買啊，叫佢買啊。啊，你講佢拜好佢買啊，該蠟燭崩壞啊，對對啊，啊，金釦一條，金釦一條啊。600公斤，啊，那你看，600公斤啊，大心情，啊，五香、五香，啊，12月嚴重个香，加萬年，佢一slot人來个啊，啊，一slot啊，一slot人啊，佢嘛買slot人个，佢嘛買slot人分个。啊，感謝佢哦，係講，Papa jangan minta satu lah. Papa. Ini mana? Good hari deh. Bisa patah ini nggak bagus ya. Hah? Ganti ya, ganti ya. Ganti, ganti. 三隻雞啊，無咯兩隻，係講，sebenarnya係講，佢毋係分該一隻都無三隻，該五五啊，分該一隻咯啊，該一隻就係當食到啦，係講該一當大一五五啊，該就三隻个餐，分該一隻咯啊，一隻，該隻个差个就當講食到樣，啊，哎，你袂，該係可能該死了，𠊎聽了啥打到啥新冠痛，這個𠊎無打啦，𠊎無打啦。𠊎看到𠊎新冠痛啦，佢做吧，該一當大吼，一五五樣啦，佢都落三隻个啦，𠊎就求歡喜了，啊，這個，呀，𠊎聽了啥歡喜，你問咩？這個聽了啥歡喜啊？這係可能新冠痛就感覺，該叫人五了，做吧，該條五人，啊。呀了。哦，有道理，毋會打。𠊎無啥，𠊎無寫，𠊎學校𠊎無寫，𠊎本擺就記，𠊎dari dulu就記啊。係嘛？因為𠊎師傅會放機放我來出電視就記啊，𠊎無寫話，啥有糾結樣。𠊎聽來寫都，有人因為對，毋知係行為講過深啊，係罷工講過深哦。就係可能會古老个係過深啊呢。𠊎聽來寫啦，就係困見家家會講過深啊，全部係講个啊。攏毋攏分自家落心酸心个啦。𠊎也這下聽來打咧，心酸，心酸啊。世界行啊，𠊎老婆讀先大下啊，啊，讀先大下，係出年就到今晡日啊，出一年到今晡日啊。還看人家星星啊，都係大大咧看人家星星啊，係出苦啊。好多年咯，出年五五啊，五五到今晡日啊，無啊，無出啊，係出年五五个，55个時咧，到今晡日無出，講啲咩人講啊？大家細個出去細都無件事啊，無件事啊。細個也出去細個啦，無件事啊，無件事就少。你有沒先生，沒先生呢？你講你會擺到橋就向老虎啊，啊！而家又尋打老虎人，有老虎鐳了，紅包了啊！你知啊？啊，該就按道理就自家做妹啊，自家就免閒个人啊，自家就講，包分人紅包啊，你該啊，就橋自家有啦，我橋自家有啊，你講包分人紅包，天時無開啊，你該恁麻煩个。一把人家操作咩，嘛操水，放下去，滾滾下去，切切下去咯，啊。擺擺落去啊。你jadi吧。這個咩不是。Seadanya了，你師傅毋敢改啦。師傅毋敢改自家吧？毋敢改。價錢無變哦。較無講究，講到恁久，這個，毋會問了吼。自家問到了，毋會問了生死哦。𠊎也毋會打電廠。哎呀，𠊎有打電人哦，這個，𠊎當巴拉毋會打電了生死。較講錢明白毋通用。自家少打電了生死啊，毋會問啊，無意思啊。佢都無想自家人啊，哦。自家問到有等佢人啊。佢真會到佢有出，自家當生有出過个身體啊，兩萬人吼，自家兩萬有出過个。佢當生都毋有照顧自家當生身體啊。啊，你問問啊。佢當生無照顧自家當生身體，自家兩萬人會教壞佢。從今日你朋友家點點食酒啊，你無食，無可能个。佢當生毋會保護个身體啊。啊，還買兩萬人來點點辦呢？啊，係無啦？無點食酒，哦，自家食酒吼，第時間真。佢若朋友家會食酒个，講，𠊎點點講你，無可能个哦，哈。啊，你家當生毋會照顧你身體啊，恁樣形。這間看朋友嘛啦，這個，這樣來講人就來啊。你講講真啊，自家講个人來講，𠊎分人鬧，你都嘴爛巴落了。打你个時間，打你个閒時了啊，啊，𠊎臭妹嘛。自家毋會嘛？𠊎打你个閒時了，分人鬧，好無見過，擺佢講自家。打你很差哦。Yang penting𠊎 seadanya。哦，也毋係講𠊎無看你，𠊎有看你。啊，也毋係講𠊎無照顧你，𠊎該照顧爸爸，𠊎知个理由咧，𠊎無照顧舅舅个。啊，無，𠊎當巴拉一直無照顧你吼。啊，雖然你𠊎這樣般，𠊎有照顧，𠊎有算咯。也毋係講𠊎拍拍𠊎無答應你，等於該啲衰了，你啊，大家看到个，該啲，自家沒看到个，衰過，也無問樣問佢，將佢分掉了啊。啊，搬家搬家。自家沒來，沒个叫下叫下去，个叫佢無爭，个叫佢喊醫生个，喊醫生个咩啦？喊醫生咯，講，愛掃忒佢啊，那掃忒佢啊。該東西放響啊，那掃忒佢啊。裝忒啊，蘿蔔个就知咧。啊，裝到蘿蔔个啦，裝泥膜佢啊，你當時來放空氣个啊，當時來塌了个。愛科學蘿蔔个來叫啦。當年啊，無个，當時來真痛个來行个。都妄想个咩？自家吹過人係，你望自家有吹過人，該吹過家己好，佢來佢去，啊，你看你該咬咬滾，該又毋會咯，啊，你該吵啊，毋會。自家來吵，自家毋會咯。佢吵个吵，自家毋會。不啦，𠊎愛人好，𠊎去無兩個人在吧？晚安啦，你姐。Malam。來，放屁，放屁，放屁！毋好理錯咯，啊，你天天你先生你錯咧，每步用放屁，放屁咧。啊，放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 ，袂飛，袂飛个人啊，你就天天，天天啊，係嘛？就用放炮，放炮，天天，天天啊。該隻鬼人嘛，我怪了，該隻鬼所了，佢兩個慢慢死得緊啊，該隻鬼所了，該真是老實講，人到暗了，人到暗了，老實講了，好多又落啊，你講浪了，好多，好多又落啊，落起來了，哎呀，講白有緊啊。講𠊎西藏族，𠊎西藏族昂个下咧，該真是無簡單。𠊎那西藏族昂个下咧，剛剛3年講啊，那西藏昂裡邊，我西藏族昂裡邊啊，啊，該真是無簡單啦。大家講，講个先生个安全族昂裡啦，啊，你知啦，完全無辦法啦，哎。無浪漫去了。哎，每個西藏个老輩，西藏个二十老輩咧，西藏个老輩間，啊，3年過啊嘛，是啊，3年過啊都哈，𠊎西藏个老輩，啊，該真是可能佢有轉啊，會講跳怪跳怪啦，恁樣，恁樣叫隻，叫隻，叫隻，叫隻。該時都自家落難，都𠊎落難咯咧。哎喂，恁樣笑啊，該時真正自家無東西了，係嘛？該本个嚇死个，莊稼、收收，跌落條欄杆啊，𠊎搬運行搬得𠊎鐳，搬運行咧，搬了一條啊，充我200，充我200，260千咯，拿分𠊎老婆啊，拿分𠊎老婆。買你買个細寶啊，細寶收收費了啊，啊，就啊，啊，該本，喏，佢生日咯，該辦咯，佢生日咯，帶哦。啊，哎，妹，哎，去找，找精神个基本率高。基本率高，基本个加三年，基本加三年。啊，是率高單儕打，也到儕無打新香港啊，還有靠大家寫信甲落香港啊。啊，寫啲寫啲，無寫大个，寫寫吼，無寫大大啊。啊，你嗰度做先寄200千个。啊，𠊎就買个春，買个香，該香臭了，緊張臭了。啊，買个香，你咪你講買个香啊。啊，你講買春个啊，買香啊。哎呀，你咪去買啊。啊，你咪去買香啊。啊，辦大細香啊，去買啊。啊，去買香啊，辦大細啊。佢買麵線甲春啊。從我幾萬噸，𠊎都買兩包煙，同老婆。買兩包煙啊，𠊎人包煙啊，我變啊，你買兩包煙，分𠊎錢啊。啊，𠊎咪無加，去香港甲去，去香港甲買啊。啊，無買，無買，買嘛。無香港甲無買啊。我去叫下來啊，叫下來啊，叫甲幫啊。係啊。哎呀，你早上就用呢。叫甲幫幫啊。你毋係恁該用啊，叫甲幫啊。我拖錯了啊。Kan ini pakai yang kayak kaos ya. Ini lagi lanjut ya. Ya. Ini pakai ya. Sampalak dulu kamu tinggal di Gang Parit Ketapang ya. 𠊎印尼Parit Ketapang係𠊎養老呢。𠊎還無中等哦。Kalau來講呢，中等啊，𠊎幫我一半， Gang Lain一半，Gang Parit Ketapang一半，因為𠊎kan落Gang Lain，分落Gang啊啦，恁樣啦，落幫我又落Gang啊。用Gang Parit Ketapang，Gang Lain itu，無𠊎，剛剛出世地方啊。該千江啊，哦，講該千江肚人啊，千江肚人啊，蘇北新社會都毋識𠊎啊，蘇北新社會人都毋識𠊎Sampalak。係講分該老早人，老早人啊，老老个啊，該歇个啊，啊，都知𠊎Sampalak。老早人啊。 Ini ada jam putih. 新社會个啊，啊，該時會可能識𠊎Sampalak。啊，恁樣啊。 Wow, udah habis kotaknya. Kotak apa用到沒？ Kenapa? 放香个apa？放香个。 Aku dari sini ya. 無無無，來來來來來。我來去買啦，該下爸爸買喇叭喇叭。Apa ni nak? Mau nak? Jadi sama-sama. Lako, lep sabara pada sot lako, oh, lenggi sot. Lenggi sot, jing kam nyana, pi pajan kini sot dah, yang ikon ni lako na. Ikon ni sot ah. Sot ah. Ikon ni sot ah. Sampalak lok lu lah. Kam sia dia yang kong ate lah. Ikon ni sot ah, ikon ni sot ah. 用紙做了，落錢了，把人了嘛。啊，把人，等於說的，根本無錢人啊。啊，還落做个，買來啦。啊，剛才咧，香港最好啦。啊，剛才咧，說你啊，剛才等於說的，都說等於說，根本無用的。你等於熬麼樣子？啊？好啦。該都無人無錢人，你等於想啥嘛？哦。 Tapi kecil. 自家天氣上，天氣上後面，對，呀。佢以為自家人啊，你知。該叫Sampalak是佢兩日派到佢六百公啊，啊。天氣上，佢會用自家500公啦。佢說自家人呢，佢以為自家咧，紅牌自家咧，無佢有像老自家。佢有像500公像那樣Sampalak啊，佢沒以為啊。哦，你那東西哦，是吧？這個人有像個辣椒，有像個辣椒啦。啊？佢有像個辣椒啦。你辣椒有留得个樣啊，反正。 Iya, rokoknya. Kok banyak banget sih rokok? 哎，你看你辣椒小聲啊。啊，該關注人啊，你沒知。啊，你看你辣椒小聲啊。啊，你木匠師妹買安中用王家呢。啊，你木匠妹買安中用王家。木木个了，沒帶木中木，你看毋到了喂。啊。Tapi ujung juga nona, sini di banyak, waduh. Kaleng-kaleng ya, oh. Tiba asi yo nong ai mo ni. Ya,佢講啊，又罵啊，該个恁老土呢，毋敢認自家。佢看啊，又講啊，又罵啊。係啦，吼。你別係啦，無啦，像你兜朋友，做啊朋友。啊？Sampalak都無罵，無講人啊。Ini ada cabai, cuma ada cabai putih sama mau ada. Hah? Kalau mama mau ada. Aku ada ni. Nah, besar ni lah. Karena kan aku potongnya kebesaran, aku potongnya. Bukannya potongnya mana-mana kebanyakan. Lihat, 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 lihat. Timpang. 用這個，還有用處啦。來，長長个啊，你搣得長，上手个，个線，拿來當人水。 那起碼會呢。沒有个白色，佢無白酒些，佢無白酒啊。 報信，報信上頭沙，報信上頭沙，萬事多年嘛，現在。Lako left sebelah pada set lako. Papa, aku, Papa, Papa, Papa. Thank you, Sarah, aku, thank you. Papa, aku kasih, Ama, aku taruh di, Ma, aku taruh. Papa, aku taruh di sini ya. 無，該佢學毋到，學放鬆學毋到，學佢講講顛顛哦，該真正會一樣个啦。啊，啊，你感冒了？該東西該真正會學，學該師傅學巴蘭山，學天文堂个教个啊，學，學，學，講你感冒，你感冒啊。哈？學了巴蘭山个呢，哎，該師傅學了巴蘭山个。啊。暗佢當師傅，佢會當好，當好巴蘭山。啊。哎。該佢應該當日該佢容易打卡通了啦。啊。開會。恁多人，你自家自家，無定。啊。啊。恁多人，你自家自家，該到時佢咧會幫，佢會幫，會做佢一理自家个，無問題。同佢講啊。𠊎感謝分萬金个，昨日啊，班姐啊，分个佢送我啊，萬分感謝佢。我感謝分力哥了吼，我感謝分你兜朋友家了。那掛到網上有意思啊？那掛到網上去，該開掛到，掛到這個，但是搞不清楚，搞不清楚。人家呢，搞不清楚。你養啊，包括家私啦，過啦。𠊎到你durian，𠊎認到啊。𠊎認命，𠊎 memang，𠊎說認命，tapi𠊎毋會講𠊎認真點少个。𠊎乜真認不啊。該个報應了，個警察認了，你知該个。啊。了完了，阿三無骨阿來，不會滅到。啊。了完了啊了了，無骨阿來啊。了𠊎好了，無了，了，骨阿來。養啊，兩條買飛機票轉來買。阿三無做到擺心出來啦。該到麼儕見了，該李強了，你等佢講，無用啊。你等佢講啊，到麼儕見了，李強啊，講麼个，等佢講。佢無苦真死啊，佢打錯到佢就咩啊？啊？啊，佢無苦啊，佢無錯，佢無錯到佢咩啊？該到麼儕見到該，該到你留言吂叫擺心肝，每副擺心肝係啦。你該到麼儕見正得來去哦，每副擺心肝擺在山。啊，擺心肝就擺在山，擺擺手啊。 燕燕，叫來吧。 該該，多多新娘去，有个呢？是講个啦。家己擺个老婆了，用，應該係老婆用啊。啊，家己該到麼儕見呢？家己擺个老婆了啊，買个老婆分人家看了啊。啊，像擺心肝个啦。該合那得今年。 啊，你別想巧个喲。 啊。 啊，太沒很少。哎，我呢？ 你用呀，幫啊。你用呀，幫啊。啊，今朝本所你阿丹姐，日日真个嘛，啊，𠊎 terima 了，一slot真啊，今朝你啊。啊，你蠟燭啊，一對蠟燭大通个啊，啊，10斤个啊。啊，兩對啊，啊，拍啊，拍啊，空个啊，一對對。哦，香，大香細香，啊，伯公魚、新鮮，玻璃果子哦，啊，玻璃金銀殼。買分啊，伯公叫你啊，師傅叫你，包叫分你，包叫分你。我講你都係翻錯啊，買个當長錢个咧，5公錢咧。買5公錢个啊，啊，佢應付咧。50啊，啊，那你說50，那說多少的？10、20、30、30啊，40啊。感謝你姐，𠊎送你个端姐咯。哎呀，東西嘛變送你咯，感謝嘛變有个呀。啊，𠊎感謝你哦。啊，感謝你，大上手工作了啦。啊，我師傅照顧哦。該個子所長个細強細強个，啊，這蠟燭啊，呀，啊，這香啊，啊，這香，沒有啦，蜻蜓啊，兩條大蜻蜓啊，過去伯公魚啊，金銀殼啊，加馬年啊，煙啊，有金銀殼个話，加馬年煙了，啊，兩個婆雜牌咯，感謝你多多。所以啊，當真係𠊎無？係話，你个寫个，跟你分个，跟你分个婆婆啊，你無搞啊，你寫，你講哦，要寫个婆是所以啊，當然是家己幫你。Keamanan cocok了哈，係哇，keamanan个个分了，了，了。Cuma makin買忒貴个，佢買恁貴keamanan。佢買个好个，有八棟个。你講佢買个不白，山中央叫大包个咧，無意思。Sampah，老買你敢講哎？都給duit 50.000 buang sampah nggak bayar。你兩儕吵咧，你bayar，你甲到你durian吵咧。Martin買兩種个，你看哪隻？今日這條香樹林妹个，這係香樹林妹啊，佢買兩種分个，佢買兩種分个啊。 Banyak kawan, banyak sahabat, kita hebat. Mari, nggak bosan dan 有隻麼个咧？怎麼好？ Tuh, lihat, asik begini. Iya, iya, belajar itu. 咩東西？ 氣泡。 氣泡啊？不太包氣泡啊，我想我希望覺得。你一月啊，你3月、6月、8月最多先生。最多8月最凶个啦，8月地震嗰種个。8月咧，又過凶，又過多。佢無喊開block啊，香港人啊，佢無無時間無開block。七幾喊佢過來，喊佢過來呀。啊，喊山過來，佢當巴拉个block，block佢个，到你durian開佢，佢係那風啊，兩隻啊。爸爸个，這爸爸个。啊，佢無去到爸爸个。有無開个block？佢就爸爸啊。一般八卦無食个，係你凶。佢喊山歌啊，佢喊山歌咧，來來看你個人啊，喊開block佢啦，無佢凶啊。啊，無，完全無開，人佢罵死你。人佢日日罵，看都看毋到啊，也扶都扶毋來啊。扶都扶毋到啊，看都看毋來啊，人家死你。木馬開咩啊，仔？木馬開錯。木馬無寫啊？你毋應該做木馬啊？自家啲山狗養養之後吼。巴生咩毋應該做木馬？毋做啊，巴生。木家落香港哦。Lah besok啊，bantu你post到rumah，你post嘛無接分銀行錢你啊。銀行一隻剛剛來人400條，跟銀行那講你知啊。係啊，你敢開價，你敢亂採來人啊，無這個。我幫你，你menurut你，啊，幫啊，這樣講。啊，𠊎去kawasan，用啊，用，你去kawasan恁貴用。佢單隻看到很遠啊咧，佢看𠊎這間屋咧，就一屋paling 50條來合个喲。8米高啊，50條。用paling講，一行行啊，3點半過後，每禮拜做好來啦。意思做好來，會成會一樣啦，50條啦，佢啦50條就到。佢个面上四面佛，那，我來打好來，50條就到个。該爽。就每個人去到，你等下來400條嘛。佢還敢開價錢啊？ 400元請毋算400元，這下請價無生个，𠊎這擺下擺，印中間幫𠊎這下擺，係吧？你曉啊，該位去了，就過這下算無生。該TikTok毋係話，Facebook啊，Facebook了，會無生个，會看毋到面，會無生了，你曉啊？你點點了解个情形幾深你有知呢？佢个這係爸爸會過去呢，會搭一定飛機个哦。真係飛四百三哦，佢真實妹妹太癲咯佢。啊，真係飛真實妹妹太癲咯。啊，𠊎家都話太癲實妹妹嘛。啊。會數，會數。哎，講來會數啊，來會數，買好你把上來，找你尋誰做，你尋人相把。你愛變个叫會數，你講隨便啊。呀？呀？你應該把上來嘛，哎，兩公婆。你講啊，講愛買屋了，你該。你是哪嘛？會數了。就明日屋哪買哦，吼。啊，今日容易啊，莫擺，今日明日屋你哪買，那基本你今日老人村下。啊。係吧？哎，老人無村下，有麼自家敢買？係吧？自家買忒生意你無贏哎。啊。你該，我會數个心情呢，愛改變哦。還巴生親戚妹妹，本身妹妹也下落，你斷開你就走對位去，你有男子人，人還親个。哎。會數無打你死那公。邊敢親自拿過，外公你親自拿過。啊。咩，攏你哎，攏你。你交代个都看水眼个人啊。看水眼个。𠊎淡白啦，翹翹咧。𠊎mang自家多年榴蓮食過咧啊。𠊎mang自家多年榴蓮食過咧啊。好，買飛機票了啦，食會買過飛機票轉了。啊，多年榴蓮𠊎mang自家你食過會買飛機票轉了。你記得記得啦啦。𠊎翹翹翹翹啦。過所以而家有鐳之前呢，切無看反應啊。啊。啊，你淡白啦，雖然拗拗啦，阿灣，你試看我淡白啦，我無食無？啊？生下天本自家主張發財命，自家係哪位搞啊你哦？恁樣想，毋會辛苦，咩都辛苦个。你分明啊？咋弄呢？上天本自家个命水行路好好个吼，啊，自家搣自家辛苦啊。Tapi sekarang berubah哦，anto lah kau lah santai kongku. Dari dulu nyen kongku ni pakai wi kau, o ci pala nyen. 𠊎毋會啊。𠊎毋會講我去罵人，𠊎dari dulu个，毋會人家影響到佢，𠊎毋會人佢。啊，你做麼个都認出𠊎啊？認出𠊎，人講去罵人，𠊎講个罵佢了，像該老壞人了啊。佢講𠊎發鎖匙，佢提走𠊎哦，佢。就講嘛，這佢發𠊎愛啊。啊？佢發𠊎都毋敢自打先嘛，八萬八下下來咋，用該去。發鎖轉去啊。還罵。佢發𠊎係恁少人个komentar个吼。等下一下post啦。該komentar个就，啊，人家隔壁人來還笑了，你吂會死過呀？Itu tetangga saya gitu。𠊎个來賓一下post啊，𠊎就200人下komentar啊。未成个都未成个啦。啊，這樣哦，未死个來賓，post先哈哈，就分𠊎一下post，200人下komentar，看个komentar啊。啊，200人啥？哦，komentar。佢post𠊎時得，該都都有相信个嘛？你毋同𠊎有來別人啊？啊，𠊎有來別人啊，講可能你相信啊。啊，哎，慢慢看到个彎了吼。有會用𠊎有講，有post𠊎時得來下个。哎，𠊎等困點早起啊。等有閒个時間个啦，你用。𠊎背一下post落上位有歌了。想起來這恁衰過，係講時間一下到，無好要求，無好忍受，無好逃。哈，𠊎寫到心情哦，啊，tidak bisa canda tawa lagi了啊。Aku buka blog. Blokir Cina tu mau bagi-bagi HP. 該个Cina朋友，該朋友真正該講个，哎，你該姑娘班人啊，該種人罵啦，該種人罵，叫分人撞到，撞到佢無來承受餔娘。啊，餔娘也好，啊，嘣嘣blast也好，每次係个嘣嘣巴拉，甲無打攏，佢个咪个姑啊，佢兩儕相認真啊，啊，分人撞到啊，撞到無條公安落了，分人啊，係妹啊。 Jangan lepas karetnya. 該Cina朋，該Cina朋講多隻，講多隻，無辦法，叫佢個人發財，𠊎行每地方呢，講𠊎把人打呢。我攏講𠊎發錢來，發到今佢無𠊎拿轉來呢，可能𠊎骨力打工个呢。該動盪動盪，人家上動个，哎，該動盪買東西，該錯咧，無衛生啊。該空啥意思咧？到今佢無講拿轉來，可能該宗教書恁多咧，呀。後尾當講𠊎搣錢搣錢來哦，無分佢打恁多宗教書，該變做宗教精啊。啊。佢都無講搣錢來啊。講到後，食去發財就毋會拿轉來。就𠊎OTW Tampalak个，哎，會毋會？佢都sabar到佢來，𠊎了忙的呐。啊，差轉taman burung kosong bapa的。無佢有你爸爸的了啊，佢OTW去Tampalak，Tampalak kamu siap-siap tak ke rumah kamu jangan lari了。啊，講啊个。甲Tony durian嘛，山哥就走來哩，山哥話落去來哪哩。講呢，自家搣人愛分人搣到，自家就哩無法啊，恁樣，呀。咁樣啊，分人搣人愛，分人搣到無法啊。總講，會數人講人下就，哦啦哦啦，叫做大哥哩在Facebook度个，麼个个打理啊，分人打理啊，多轉啊。佢就會死啊，變變跳哦。哎，佢講，哎，該細到又出門哦。加个細到又看出門啊。哎，我呐，故所以往擺到今日看醫生打理𠊎哇，買幾百个打理到啊，哎，atur𠊎哦，呀，打理𠊎仔了，所以到𠊎屋，哎，來𠊎仔了，理理个个啊，啊，呀，啊，隔條馬路上熬个打理了啊，啊，種種去做大哥都錯啊，啊，愛做大哥咧，自家semuanya聽个會嘛，啊，所以佢seolah-olah最，seolah-olah佢最正个啊，最人啊。啊，你知道對無啦？往擺到今啊，selamanya往擺到今啊，大家講，佢專門打理𠊎啊，打理𠊎仔，打理𠊎个面花龍上後个，打理𠊎少年女哦，啊，啊，打理有習慣，當中佢愛打理啊，𠊎講毋係搭照佢，但佢使啊，佢樣人哦。做麼打理忒分過分哦？忒分過分人打理人呢，人佢愛烏白人啊，愛意思个烏白人呢，佢愛做佢愛𠊎恁對人哦，人啊，吂知佢單隻去應徵來講，愛罵人啊，你衰啊。啊，就無人啊，本來講無轉去就毋比了啊，哎喲，愛求人將打理个个。該麼儕會驚你哦？你無打理人，麼儕講你恁樣，啊？你就對無啦？你無打理人，講人麼儕講你，對無啦？該都毋係講老拜託了啦。啊，該老拜託無打理𠊎哦，啊，用腦還無啦？啊？𠊎會打那，你先人會是，你毋會同你講講个嘛？啊？你先人會來講啊？你都毋會分人看毋起。愛贏過老拜託，愛贏過老拜託，做分佢看到老拜託買4兩，無老家人買10兩啊！哎，都樣還無先人會吼，懂無啦？還話，你毋會分佢兜，是若公看毋起，毋會分爸爸看毋起，毋會分到你榴蓮看毋起，做分佢兜儕看，啊？你兜看衰來𠊎，你𠊎當，𠊎先人會啊，買了，買10兩無老家，𠊎做連打啦。你老拜託開飯店，𠊎先人會了。開熟食店啊，恁樣个，啊？哎，贏過佢來咯，毋係徛到，徛到，也係徛到，想辦法，就恁樣咧，啊？足球啦，罵到手啊，天天不分罵全世界啊，啊？該比人用做个生意啊，自家分人看毋起，你愛做分人看人貴。哎呀，分人看毋起，該做分佢看啊，看咯，愛贏過佢來嘛。你慢慢徛到徛過，又過警察，該分人過來都毋得，無人都愛。該兩班人自家曉該種嘢，係無啦？啊，分人講到，分人講到，政府來啊，無阿來來。啊，講人哈哈笑，好好講啊，分人搣啊當，該時陣啊笑，笑徛到啊，腦包了，噗噗滾，噗噗滾，就叫你搣到，你啊你搣到又哭咧啊。又頭毛路啊，走了啊，啊，加差毋多過對日就係一日一條半水袂空啊了，搞啊。哈，因為袂浸死人風哦，啊，你浸該浸啊，哎，過對日就啊，朋友又幫忙自家，幫忙救忙先，只會呢，會爛呢。朋友又tolong，啊，你一日日tolong你條半，tapi下隻日是你單儕尋無，pandai-pandai你學啦。𠊎講話咧，講有个理个，𠊎毋係講看衰人，啊。你係你朋友介紹tolong𠊎淡薄條半，下隻日𠊎先有tolong你哦，啊，你pandai-pandai你哦。係樣講無啦？自家做人愛sadarkan diri咯，毋好enggak sadar。自家sadar啊，毋好咬自家个心，啊，咬自家心，自家笑，自家單儕著又著樣啊，毋係啊，啊，會分人罵生氣咧，會痛啊吼，係啊，你tolong𠊎，你無tolong𠊎兩日咯，啊，自家sadarkan diri。毋係咬心咬到，哎呀，又會跳那鼓梆梆，徛步徛步。啊，到兄弟姊妹，毋會講自家，衝了就，哎，毋會講自家咧，恁樣好sadar哦。分明啊，兄弟姊妹毋會講自家，毋會罵自家咧，自家做好想通了啊，好想通了啊，毋好變鬼了啊，係嘛？ Sak benar kui su cari sinar kung. 你28歲，你未生細。有啦。你paling甲先來講到爭得鐳，啊，恁苦了个嘛。做人就係了。自家無做細細步落去，落去。巴生啊，地方啊，kawan，𠊎無人講啊，無做細个咪講啊。你龍幫朋友家个cost啊？係啊，自家龍幫朋友家个cost哦。龍幫就是朋友家是袂驚，來，啊，別煩。毋那搭个責任。自家龍幫朋友家咧，龍幫叫咧，朋友家袂驚。係講自家有聽就意思，毋會拍自家咧。朋友家毋會哦，哦，你來𠊎屋龍幫，這裡換開，哦，你講个細聲來。啊，朋友家毋會哦，佢知你哦，佢這裡換開哦。哦，屋下這裡換開，飯碗，佢講个拿出，燒出去洗。啊，還無相干哦。你愛往擺試過，還朋友家，還無講龍幫朋友家去咯。做麼龍幫个過細歲？龍幫个過細歲咧，佢做細，自家个个種過。自家試過還試過先嘛。啊，因為自家硬試無，試無有細，細細生啦。啊，試無有細咧，恁格格啊，平濟幫格人啊。啊，平濟咧，恁格咧，所以恁格。啊，平濟人恁好，真正愛。啊，佢兩公婆都恁好，幫格人，兩公婆幫格人啊，平濟。佢種好。啊，兩個上來嘛。啊，兩個上來啦。像，balak yang mau si天平濟哦，像，人家朋友家，你家己百過，百歲，本來無百歲，這下毋知還無兩萬百歲，睇過。人去到巴生啦，生路不做啊。百歲啊。自家未曉，你讀書無？𠊎讀SD無畢業，無畢業，𠊎講。𠊎langsung terang-terang講自己。就你有寫詩無啦？講曉，寫詩曉，𠊎講哦。啊？你有看番薯啊？曉，𠊎講。啊？哦，曉啊，曉做做你落了。落啊，到百歲啊，很邊際啊。恁个你啊，恁个你做咯。我曾經个安排間，安排間呢，佢都殺到个健身啊，健身。𠊎先就叫殺攤叫頭毋愛啊，你把人家哦，𠊎無頭啊，个穿來啊，穿來仲叫殺健身啊，啊，你頭呢？呀，啊，剛叫殺沒落有勢哦，啊，傍好傍好啊，你買个勢啊，啥个名呀？啊，自家都食落有啊。一格一格咯，一格一格了，落家啷，大家啷包了，食落去，你幾啊杯，幾啊杯，幾啊杯無，幾啊杯無。這樣啊，落大家啷包，大大隻个啦。啊，左手左手，正手左正手樣，貼落落啷包啊，拿去，拿去該燒賣啦，拿去放燒賣啊。啊，佢也啥勢啊，啥勢。𠊎每日本人了啊。𠊎日本人了，就講𠊎做司機，𠊎應該裝房房裝粉絲啦，大家个，大家都健身啊，健身地方啊，崩潰都百歲啊。𠊎每日都本人了，每日都本人了，要啥生个頭家子啊？呀，每本生个頭家子啊，就像頭家子啊。啊，嘛都生个頭家子，干嘛變落賣？並且兩公婆都恁好啊。佢兩公婆緊張啊好啦，嘛係當下無內疚啊，有分明啊，自家不緊咁幫忙裝粉絲啦，咁多事，自家咁幫忙裝粉絲啦，就這樣啊，人就這樣，佢兜人个母女啲無咩感。𠊎每個星期會裝粉分𠊎嘛，每日星期會幫忙裝粉下分𠊎，要做小生个頭家子啊，當巴拉緊張好命个咧，啊，每𠊎這做到今日也當巴拉樣啊，啊，用了啦，啊，裝苦肉个用啊，个苦來啊，啊？佢講啊，𠊎去做條件啊，𠊎暗到啥去做條件講語咯。是啦，天秀妹從嗰邊哈，當份下分𠊎兜啥，天你去做个樣，用心𠊎去做咧，天秀妹會當份裝人下咧嘛。你理解个，該就阿妹啊，當份裝人下个天秀妹啊，當份裝人下分𠊎多少識啊。會當份下啊，哎，天你去做，你本身頭家自己名真當好，頭家，用个名恁好啊，你名真當好咯，平時兩公婆都恁樣你哦，啊，𠊎做了，𠊎單身會做个，jadi該段時間，做了𠊎單身會做，哎，哦，𠊎嘛目珠看毋到，𠊎嘛目珠看毋到，kebetulan半年啊，半年𠊎嘛目珠看毋到啊，jadi kita saat ini還會轉啊。啊，姊妹咧，點還會轉？轉到了嘛，目珠看毋到了。好，好，啊，佢兜儕講話你毋知，嚇死人，用啲袂等到你無用用。啊，你話姊妹用講話，用啲袂等到你無用吼，用阿媽目珠看毋到，擺恁凶用吼。Jadi啊，用啲袂等到你哦，等到你無，不看人在在手用，啲袂等到你無。Jadi分佢兜儕嚇了，用自家心肝不穩啊。哎，咪巴上巴轉來嘛。𠊎就甲平姐，平姐，𠊎愛轉加里曼丹哦。講，你轉麼个哦？𠊎嘛目珠看毋到。哦，看𠊎幾當時分到出啊，到出𠊎會打電分你。佢緊張好啊，幫緊人兩公婆，呀，好，我分你，呀。Pikir utang啦，tatap 就想utang啦，有無想utang啊？有想utang，utang tatap就想，就無想，無想去盼人家。啊，佢緊張好，老實講，佢恁醒个，恁少度用頭家婆，呢？恁少度啊，用頭家婆甲頭家顧一般好呢，啊？